오늘 사인회 이벤트 여기서 마무리하겠습니다. 네, 모두 끝까지 자리 지켜주셔서 너무 감사드리고 저희 공연이 아직 한 달 남았습니다. 많이 조금 내주시고 네, 많이 사랑해주세요. 남은 시간도 너무 감사드립니다. 아 모두 조심해서 들어가세요. 조심해요. 아직 막혀 있어요. 막혀 있어. 정말 한 달 남은 한 달. 남은 애정 다 쏟아주시면 너무 감사하겠습니다. 진심으로 하시네요. 네, 그러면 여기서 인사드릴게요. 네, 모두 조심해서 들어가세요. 안녕!